여기 와서. 우와. 이빨. 이빨. 여기 올라가 볼까? 올라가 볼까? 아니야? 여기 올라가. 근데 여기 지저분한데? 지저분한데? 자. 집에 가서 쓰레기통에 버려야 되는 거지? 네. 맞아. 소준이는 막 이런 데다 버리면 안 된다? 알았지? 아빠 봐봐. 아빠 뭐 해? 슈. 재밌어? 재밌어? 안 더워? 우와, 벌벌벌벌벌벌벌. 아이고 참. 역광이 돼서 시커멓게 나와. 엄마가 찍어줄게. 소준아, 얼만큼 맛있어? 엄마를 보고. 맛있어 해봐. 맛있어. 소준아. 서준아, 거기 뭐야? 저기도 뭐 있네? 똑같은 거 있구나. 아빠. 올라가 봐. 못 올라가? 아빠 이거. 좀 이따 또 쓰러지겠지. 쟤 졸려 지금. 눈이. 차에서 조금 줄고. 근데 밥을 제대로 안 먹어가지고 저거. 아이고. 가자 이제. 한 번만 더 해. 한 번만 더 하고 가자. 낑낑 대면서 올라간다. 저 너무 뒤로 간 거 아니야? 소준아 위험해. 여기 온다고 여기. 바지 봐봐 저. 네, 보니까 여기는 안 가, 완만하고 여기가 가파르구나. 그러네. 서준아, 거긴 못 올라가. 저기? 그쪽으로 올라가. 쟤 굴를 것 같다 딱 느낌이. 응? 자기야. 쟤 굴를 것 같다. 됐어. 이제 가자. 엄마, 자 가자. 여기 이제. 있다. 여기. 뭐 있는데? 여기. 그거 뭐 있어? 이서준. 읽어봐. 뭐라고 써 있어? 누가지? 뭐? kindergarten. 정체불명의 외계어를 읊조리고.